มีขบวนกระทงใบตองนะเจ้า โดยมีผู้ถือกระทงจากหลากหลายหมู่บ้านเลยเจ้า แล้วก็มีขบวนโคมล้านนาเจ้า ก็จะมีผู้ถือโคมล้านนาเจ้า อยู่ 28 คนด้วยกันนะเจ้า มีหลายหมู่บ้านนะเจ้า มีขบวนแห่ล้านนาเจ้า ผู้ถือเจ้า แล้วก็สำหรับเทศบาลตำบลศรีเตี้ยนั้นนะเจ้า คำขวัญตำบลศรีเตี้ยเปิ้นว่า พระเจ้าฝนหลวงเป๋นสง่า ผ่าทุ่งสวยสะดุดตา ศิลปินซองเยี่ยมล้านนา ไหว้สาครูบาวัดหลวง บวงสรวงดอยหล่างถ้ำ งามล้ำตามรถไฟสายเก่านะเจ้า นี่ก็เป๋นคำขวัญของตำบลศรีเตี้ยนะเจ้า แล้วนอกจากนั้นนะเจ้า ก็ยังมีรถแห่สะล้อซอซิงนะเจ้า จากศิลปินหลังค่ำศิลป์นะเจ้า แล้วก็มีรถแห่เทศน์หลวงของเทศบาลตำบลศรีเตี้ยนะเจ้า ตี้ประดับตกแต่งด้วยวัสดุจากธรรมชาตินะเจ้า วันนี้มีสาวงามนะเจ้า ตี้นั่งอยู่ตี้บนขบวนรถแห่หลวงนะเจ้า ก็คือนางสาววรินทร์ยุภา ต้นกึงนะเจ้า แล้วก็นางสาวชัญญานุช ตราเพชรนะเจ้า ซึ่งเปิ้นก็จะเป๋นผู้เข้าประกวดธิดาแห่หลวงในค่ำคืนนี้เลยนะเจ้า ขบวนของเทศบาลตำบลศรีเตี้ยเข้ามาบนเวที